పద్యం. కాడే రాజు రాజము గలుగుగానే గర్భోన్నతి పొందరే, వారేరి సిరి మూట కట్టుకొని పోవం జాలిరే, భూమిపై వేరేన గలరే, శివి ప్రముఖులం గ్రీటింగ్ యశంకములై ఈరే కోరికలు వారడం మరిచిరే ఇక్కాలము భార్గవ. ఈ పద్యం యొక్క భావం, పూర్వం ఎందరో రాజులు ఉన్నారు, వారికి రాజ్యాలే ఉన్నాయి, వారు అంత అహంకారంతో పరిపాలించారు, వారు ఎవరు వారు సంపాదించిన సంపదను మూట కట్టుకొని పోలేదు, వారు అందరూ వాళ్ళ పేర్లు కూడా ఇప్పటికీ నిలవలేదు. కానీ దాతల్లో గొప్పవాడైన శిబి చక్రవర్తి వంటి వారు ఇప్పటికీ కూడా వాళ్ళ పేర్లు లోకంలో ఉన్నాయి. మూడవ పద్యం. నిరయం పైన నిబంధమైన ధరణి నిర్మూలం పైన దుర్మరణం పైన గుల్లాంతమైన నిజము రానిము కానిముకో హరుడైనన్ హరి అయినన్ తుండై నౌ దిరుగన్ నీరదు నారు జిహ్వ వినుమా దీవల్య వెయ్యేటికెన్. భావం: ఓ పండితోత్తమ, నాకు నరకం దాపరించిన బంధనం ప్రాప్తమైనా సరే, ఈ భూమండలం అదృశ్యమైన నాకు దుర్మరణం వచ్చినా మంచిదే, నా వంశం అంతా నశించినా సరే, ఏమైనా రాని ఏదైనా కానీ, ఎందుకు ఇన్ని మాటలు? వచ్చినవాడు శివుడు విష్ణువు బ్రహ్మ ఎవరైనా కానీ నా నాలుక వెనుదిరగదు అంటే ఆడిన మాట తప్పను.